ไปไสเอาเบิด จักได้หลายปานใด ไปไส ไปเอาบุญ เพิ่นฉลองพระประธาน สวดอิติปิโสสอดแจ้งนี่บุญได้หลายตัวหมอ เพิ่นว่า ไปเด้อ กูเฮ็ดมาละดีดี เพิ่นว่าเด้ เพิ่นเว้าคือๆ เด้เดี๋ยวนี้ ผัวว่า ไปไส ไปวัด คือไปดุแท้ ไปก็บ่ต้องกระเจงสิเอาบุญ ก็บ่อยู่บ้านอยู่ซองแล้ว บ่เห็นว่าก็นี่ก็เฝ้าบ้านเฝ้าได้แล้ว ก็ให้ข้อยได้ไปได้บ่ได้ บ่ต้องเว้า เบิดเลยเด้นั่น ฮ้องใส่ผัว ทาแป้งหน้าขาวกอกบอก ไปนั่งก่อนหมู่ ฝ้ายเส้นเดียวก็บ่เอา คือเอาหลายแท้ละหมอ มันจะขัง พวกเราก็ดึงหาเส้น นั่งคือๆ เด้ นั่งแต่ 4 โมงเช้า พุทโธ พุทโธ เพิ่นเฮ็ดคือๆ เด้ นั่งไปนั่งมา หมู่บ่เบิ่ง เพิ่นบ่เบิ่งก็ เพิ่นหลับ บัดนี้พระว่า เอาเด้อ แม่ออก เตรียมโตเด้อ บัดนี้สิได้สวดอิติปิโส ผู้ใดน้อเสียงดี ข้าน้อย แม่นอยู่บ่ แม่น ไปวัดใดก็มีแต่เสียงข้าน้อยนั่นล่ะ เป็นต้นเลย พุ้นละ เพิ่นเอาคือๆ เด้ เอาเด้อ บัดนี้นิมนต์พระเข้าที่เด้อ ข้าน้อย ญาติโยมเข้าประจำที่ มันคือปวดเยี่ยวแท้เนาะกูบัด ว่า เพิ่นออกไปเยี่ยว หมู่มานั่งนำก้น เห็นฝ้ายหลายเส้น ขอแหน่เด้อ ยายเอ้ย เขาว่า เขาก็ดึงไปเหลือเพิ่นเส้นเดียว ย่างพึบๆ มาฮอดพึบ อีภาคใดล่ะของกูไป เบิดซ้ำเลยบุญเพิ่น เหลือแต่อยากได้แต่บุญนะ ไปหาปล่อยเขาอยู่นำวัด จักแม่นไผบุญไป ฟังเทศน์ก็มาหลายแล้วล่ะ อ้าว บอกสำทับอีกว่า พระพุทธเจ้าบอกนะ ทานหลายปานใด บุญนั่นผัดบ่ท่อมีศีลใหญ่ บ้านเฮาสิทานแข่งกัน แต่ว่าบ่มีศีลแข่งกัน เอาคิดเบิ่ง ยามวันพระเข้าพรรษา พวกแม่ออกจำศีลมีจักคน 12 ผู้ชายสองคน ลางเทื่อศีลก็ไปผู้เดียวซ้ำ หั่น หรือว่าบ่แม่น บ้านถาวรก็คือกัน ย้านบุญ เอา แปลกอยู่เด้ ทั้งๆ ตัวนี้มันบุญใหญ่เด้ ทานหลายปานใดบุญนั้นบ่ท่อมีศีล ผัดบ่เอาศีลเดี๋ยวนี้ ย้านหมู่ว่าให้ ว่าให้กินเหล้า กินเหล้า บ่ กูถือศีล อ้อย ผักเงิน ถือศีลปานใดมึงไปบวช หมู่เพิ่นมักว่าแท้เด้ จังซี่ก็ดี ลูกผู้ชายเกิดมาเสร็จแล้วใส่บ่โลด เพิ่นว่า เหย้าในทางขี้ร้ายนี่นำเบอร์หนึ่ง แต่บ่มีผู้ใดเหย้าไปรักษาศีลนำกัน บ่มี ทานหลายปานใดบุญนั้นบ่ท่อมีศีล บาดนี้ศีลหลายปานใดก็ซ่าง บุญนั้นผัดบ่ท่อได้สมาธิอีกเด้ แม่ใหญ่บาด